హాయ్ ఫ్రెండ్స్, ఈరోజు మనం ఫ్రిడ్జ్లో ఏం పెట్టాలి, ఏం పెట్టకూడదు తెలుసుకుందాం. జనరల్గా ఏ ఫుడ్ ఐటమ్స్ త్వరగా పాడైపోతాయని ఏది పడితే అది ఫ్రిడ్జ్లో పెడుతూ ఉంటారు కొందరు. కానీ అన్నీ ఫ్రిడ్జ్లో పెట్టడం అంత మంచిది కాదు. ఫ్రిడ్జ్లో పెట్టడం వల్ల కొన్ని పదార్థాలు, వాటికి ఉండే పోషకాలు కోల్పోతాయి. టొమాటోస్ ప్రతి ఒక్కరు ఫ్రిడ్జ్లో పెడుతూ ఉంటారు. కానీ ఫ్రిడ్జ్లో పెట్టడం వల్ల టొమాటోస్ పైన ఉండే పల్చని పొర ముడతలు పడుతుంది. అందులో ఉండే విటమిన్ సి తగ్గిపోతుంది. అంతేకాకుండా టేస్ట్ కూడా మారిపోతుంది. అందుకని టొమాటోస్ని ఫ్రిడ్జ్లో కంటే బయట పెట్టడమే మంచిది. ఇంకా టొమాటో సాస్ లాంటి బాటిల్స్ని ఫ్రిడ్జ్లో పెట్టడం వల్ల ఫంగస్ ఫామ్ అవుతుంది. అంటే అవి పాయిజన్గా మారుతాయి. సాస్లని బయట పెట్టినా కూడా పాడవవు. ఎందుకంటే అందులో ఉండే వెనిగర్ సాస్ని పాడవకుండా రక్షిస్తుంది. ఇంకా బంగాళదుంపల్ని ఫ్రిడ్జ్లో అస్సలు పెట్టకూడదు. బంగాళదుంపల్ని ఫ్రిడ్జ్లో పెడితే అవి చాలా గట్టిగా అవుతాయి అండ్ టేస్ట్ కూడా చప్పగా అయిపోతున్నాయి. వాటిని పేపర్ బ్యాగ్లో పెట్టి ఎండ తగలకుండా పెడితే సరిపోతుంది. ఇంకా ఉల్లిపాయలు ఫ్రిడ్జ్లో పెట్టకూడదు. అండ్ సగం కట్ చేసిన ఉల్లిపాయలు అయితే అస్సలు వాడకూడదు. ఇంకో సగం ఫ్రిడ్జ్లో పెట్టి తర్వాత వాడతారు. కానీ అది చాలా డేంజర్. హాఫ్ కట్ చేసి దాచిపెట్టిన ఉల్లిపాయ పాయిజన్తో సమానం. అండ్ ఉల్లిపాయని ఫ్రిడ్జ్లో పెట్టడం వల్ల ఆ స్మెల్ ఫ్రిడ్జ్ అంతా స్ప్రెడ్ అవుతుంది. ఇంకా వాటర్ మెలన్ సమ్మర్లో చల్లగా ఉంటుందని ఫ్రిడ్జ్లో పెడుతూ ఉంటారు. కానీ అలా పెట్టడం వల్ల అందులో ఉండే యాంటీ ఆక్సిడెంట్స్ తగ్గిపోతాయి అండ్ దానికి ఉండే టేస్ట్ కూడా పోతుంది. అరటి పండ్లను అస్సలు ఫ్రిడ్జ్లో పెట్టకూడదు. ఇంకా తేనె, నెయ్యి ఇలాంటి వాటిని ఫ్రిడ్జ్లో పెట్టకూడదు. వీటిని రూమ్ టెంపరేచర్లోనే ఉంచాలి. హనీ, నెయ్యి ఫ్రిడ్జ్లో పెట్టడం వల్ల వాటికి న్యాచురల్గా ఉండే టేస్ట్ పోతుంది. ఇంకా ఫంగస్ కూడా ఏర్పడచ్చు. మరి ఫ్రిడ్జ్లో ఏం పెట్టాలి అని అనుకుంటున్నారా? కొన్ని రకాల పండ్లు మాత్రమే ఫ్రిడ్జ్లో పెట్టచ్చు. మామిడి పళ్ళు, యాపిల్స్, ఇంకా ఆకుకూరలు, పాలు, పెరుగు, కూల్ డ్రింక్స్ ఇలాంటి వాటిని మాత్రమే ఫ్రిడ్జ్లో పెట్టాలి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేయండి. థ్యాంక్ యూ సో మచ్. బాయ్ బాయ్. బాయ్ బాయ్.